예 여러분 안녕하세요 자 오늘은 우리는 천생연분이에요 라는 걸 영어로 한번 해보도록 하겠습니다 여기서 이제 우리는 임영웅과 영웅지대로 제가 이렇게 써놨습니다 임영웅을 좋아하는 팬들의 모임 영웅지대와 임영웅은 천생연분이라고 할 수 있겠죠 그럼 영어로 어떻게 되냐면요 we are made in heaven 우리는 하늘에서 만들어져 있다 이런 뜻이죠 그게 바로 천생연분입니다 we are made in heaven 아주 쉽습니다 이 글자도 딱 다섯 개 단어로 이루어졌어요 we are made in heaven 우리는 천생연분이에요 we are made in heaven 우리는 천생연분이에요 we are made in heaven 우리는 천생연분이에요 자 이 표현 뭐 어렵지 않으니까 여러분 꼭 좀 기억을 해 두시기 바랍니다 하늘에서 우리는 만들어졌다는 거죠 heaven이라는 게 하늘이니까 그래서 그런 표현 알아주시기 바랍니다 감사합니다